భోగి పండుగ రోజు మంట తప్ప ఏముండదని మా ధర్మగుడు నేను వైజాగ్ ఫోటో షూట్ కి అయితే ప్లాన్ చేసాం. హాయ్ మామా, ముందుగా అందరికి భోగి శుభాకాంక్షలు. వీడియోస్ లేట్ గా వస్తున్నాయని ఏమనుకోవద్దు మామా. వీడియోస్ తీయడంలో ఫుల్ బిజీ అయిపోయింది మామా, అందుకే వీడియోస్ లేట్ గా వస్తున్నాయి. మ్యాటర్ ఏంటంటే ఎర్లీ మార్నింగ్ 4 కి లేచి స్నానం చేసి కట్టెలు తీసి భోగి మంట అయితే వేసాం మామా. మేము బీచ్ కొట్టిన దెబ్బలు ప్లేస్ లో ఉంటాం కాబట్టి చలి కాసుకోవడానికి పెద్దగా ఎవరు రారు. ఎలాగో టైం మార్నింగ్ 7 అయింది కాబట్టి ఇంకా అక్కడతో మంట క్లోజ్ చేసి బట్టలు వేసుకొని మా ముగ్గులు గడి నేను వైజాగ్ అయితే బయలుదేరిపోయాం మామా. బీచ్ రోడ్ కి వెళ్లే దారిలో బండి కనిపిస్తే టిఫిన్ చేసి బీచ్ రోడ్ నుంచి వైజాగ్ పోర్ట్ కి అయితే స్టార్ట్ అయిపోయాం మామా. పోర్ట్ లొకేషన్ అయితే చేరుకొని ఫొటోస్ తీసుకోవడానికి మంచి లొకేషన్ అయితే వెళ్తున్నాం మామా. మొత్తానికి మన ఫొటోస్ తీసుకోపోయే లొకేషన్ అయితే చేరుకున్నాం. ఇక్కడికి వేరు వేరు కంట్రీస్ నుంచి పెద్ద పెద్ద షిప్లు అయితే వస్తూ ఉంటాయి. అలాగే ఇక్కడ షార్ట్ ఫిలిమ్స్ పెద్ద పెద్ద సినిమా షూటింగ్స్ అయితే జరుగుతూ ఉంటాయి. మీలో ఎంతమంది వైజాగ్ జట్టికి వచ్చారో కామెంట్ చేయండి మామా. అక్కడ ఫోటో షూట్ కంప్లీట్ చేసుకుని వైజాగ్ ఆర్కే బీచ్ కి అయితే వచ్చాం మామా. బీచ్ దగ్గర ఉన్న ఈ లొకేషన్ అయితే నాకు చాలా బాగా నచ్చింది మామా. ఇక్కడ పావురాలని ఎంత తరిమి కొట్టేసినా మళ్ళీ ఇక్కడ వచ్చి వాళ్తే మామా. ఇంకా ఆల్మోస్ట్ మన ఫోటో షూట్ అంతా కంప్లీట్ అయిపోయింది. రేపు మా ఊర్లో సంక్రాంతి వీడియోలో కలుసుకుందాం. అంతవరకు బాయ్ మామా.